އަޅުގަނޑުގެ ނަމަކީ ރަޝީދާ އަލީ، ދިވެހި ރެޑް ކްރެސެންޓުގެ ފުރަތަމަ ސެކްރެޓަރީ ޖެނެރަލް. 2009 ސެޕްޓެމްބަރގަ މަސައްކަތް ކުރަން ފެށީ އެ 4 އަހަރުގެ ޓާމަކަށް. 4 އަހަރުގެ ޓާމް ނިމުނީ 2013 ސެޕްޓެމްބަރގަ. ނިމުމަށްފަހު ވެސް މި މަސައްކަތް ކުރަމުން ދިޔައީ މެމްބަރެއްގެ ގޮތުގަ ދިވެހި ރެޑް ކްރެސެންޓުގެ އެކި އެކި ހަރަކާތްތަކުގަ. މައިގަނޑު ގޮތެއްގަ ހަމަ ފުރަތަމަ މި އިސްކަން ދޭން ޖެހުނީ މުއައްސަސާ ތަރައްގީ ކުރުން. އެގޮތުން އޯގަނައިޒޭޝަން ޑިވެލޮޕްމަންޓުގެ ހަމަ މާސްޓަރ ޕްލޭނެއް ހެދި، އެއާ އެއްގޮތަށް މަސައްކަތްތައް ފަށައިގެން ގެންދެވުނު. ދެން ހަމަ އެއާ އެއްކޮށް މި ދިގު ރާސްތާއަކަށް މަސައްކަތް ކިހިނެއްތޯ ބައްޓަން ކުރާނީ އެކަމާ ވިސްނާ މަޝްވަރާތައް ކުރެވި، މި ސްޓްރެޓެޖިކް ޕްލޭނެއް 5 އަހަރު ދުވަހަށް އެކުލަވާވެސްލެވުނު އެ ދުވަސްކޮޅު. ދެން ސްޓްރެޓެޖިކް ޕްލޭނާ އެއްގޮތަށް މި އަދި ހަމަ މި މުއައްސަސާ ބިނާކުރުމުގެ މަސައްކަތް މި ގެންދިޔައީ މި އޯގަނައިޒޭޝަން ޑިވެލޮޕްމަންޓް މާސްޓަރ ޕްލޭނާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އެހެން މައިގަނޑު ގޮތެއްގަ އެންމެ އަހައްމިޔަތުކަމެއް ދީގެން މި ކުރި އެއް ކަންތައްތައް ފުރަތަމަ ދެތިން ހަތަރު މަހެއްގެ ތެރޭގަ. އޭގެ ކުރިން ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވޭ 2010 ވަނަ އަހަރު ހަމަ ފެށުން ތަނާހެން މި ދިވެހި ރެޑް ކްރެސެންޓުގެ ހަރަކާތްތައް ރަށްތަކުގަ ހަމަ ފަށައިގަނެވިއްޖެ އިނގޭތޯ. އެމްއާރްސީ ވުޖޫދަށް އައިތާ 15 އަހަރު ވީއިރުގަ، ފުރަތަމަ ކަމަކަށް އަޅު މިއަދު އެމްއާރްސީގެ ހުރިހާ ވޮލަންޓިއަރުންނަށާ އަދި މެމްބަރުންނަށް މަރުޙަބާ ކިޔާލަން ބޭނުން. ބިކޮޒް އެމްއާރްސީ މިއަދު މި ހިސާބަށް އައުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ބަޔަކީ ހަގީގަތުގަ އެމްއާރްސީގެ ވޮލަންޓިއަރުންނާ އެމްއާރްސީގެ މެމްބަރސް. Their dedication, their commitment to humanitarian work is truly commendable. Our work with vulnerable communities was also greatly increased, and we were able to have a better focus to serve those in need. One example is how we started identifying how migrant workers were more vulnerable during fire incidents or during different spread of diseases, communicable diseases. And we were able to use our humanitarian diplomacy to raise these issues and to seek solutions and also seek ways to partner better with the government in cases of such emergencies in serving those who were vulnerable and who were left behind or who were not seen by the typical services provided by the government. And we were able to bring positive changes, I would say, in this aspect. 2009 ވަނަ އަހަރު މި އޮފިޝަލީ އަނެއް މި ރަސްމީކޮށް ދިވެހި ރެޑް ކްރެސެންޓް އުފެދިގެން މިއައީ. ދެން އޭރުން ފެށިގެން އަސްލު ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިއްޖެ ދިވެހި ރެޑް ކްރެސެންޓް މި ޓްރަސްޓެޑް އޯގަނައިޒޭޝަނަކަށް ނޫނިޔާމުން އާއްމުންނަށް ދިވެހިންނަށް އަނެއް އިތުބާރު ހިފޭ މުއައްސަސާއަކަށް ހެދުމަށްޓަކާ. ދެން މިހާރު އެހެން ބުނެވެން އެބައޮތް އެމްއާރްސީއަކީ ހަމަ ވަރަށް ރިކޮގްނައިޒްޑް އާއްމުން ބަލައިގަންނަ މި އަނެއް އޯގަނައިޒޭޝަނެކޭ. އެހެންވީމަ މި އެކަމް ކުރިއަށް އޮތްތާގަ ވެސް ހަމަ އަދި އެ ރެޑް ކްރެސެންޓްގެ އަސްލު މަސައްކަތްތައް މުޅި ރާއްޖޭގަ ހަމަ ފުޅާވެގެން ދިޔުން އެއީ އަސްލު އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ. މިވަގުތު އަނެއް މަސައްކަތްތައް މި ހިންގެނީ ރަށްރަށުގަ ބަލަންޏާމުން ހަތް ރަށެއްގަ. ދެން ވަރަށް ދެކެން ބޭނުންވާނެ ދުވަހެއް ކޮންމެ އަތޮޅެއްގަ ދިވެހި ރެޑް ކްރެސެންޓްގެ ޔުނިޓެއް ގާއިމްވެފަ އޮތުމާ، އަދި އެ ޔުނިޓްތަކަކީ ހަމަ ވަރަށް ރަނގަޅަށް ފަންކްޝަނިން އާއްމުންނަށް ހިދުމަތް ދެވޭ ފެންވަރުގެ ޔުނިޓްތަކަށް ވުން އެއީ ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް.